오케이, 일어나시는 분은 아직 없으세요. 동호가 웃는 거니 우는 거니? 하나만 해줘요. 오케이. 웃는 거였어요. 좋습니다. 우리 연예인 음악 주세요. 안 봐. 절대 오해하지 마세요. 우리 동욱이 웃고 있는 겁니다. 네. 머러스한 남자가 요즘의 추세야. 남자는 기쁘게 할 줄 알아야 해. 잘한다. 같이 놀고 가지고 놀고 잘한다. 더 신나게. 오늘부로 너의 연애 되기 위해 데뷔 무대 멜로 액션 에로 맘에 드는 걸 찍으시죠. 지금부터 슛 들어갑니다. 영화 한 편 찍으시죠. 엔딩에 키스시 있다 참고하시죠. 좋습니다. 연기와 노래 고뇌니까 기다려 줄게 그대의 연예인이 되어 그대의 언제나 저를 같은 마음으로 너를 슬프게 하는 사람 누구야? 우리 모습도 이뻐 뭐야? 왜 웃는데? 그러지 않으냐고 안 웃는데 항상 개인기와 신기한 이벤트 쇼쇼쇼 준비 다 끝났으니 우울한 날 말씀하셔 쇼쇼 불리게 띄울 때 뮤직 한곡 때리고 무드 잡을 땐 발라드 한곡 고 리듬 타고 풀때 하늘로 뛰고 풀때 자, 나가지. 손발이 위로. 지금은 우리 쳐도 됩니다. 손발이 위로. 아직 공개 주세요. 고뇌니까 기다려 줄게 그대의 연예인이 되어 평생을 웃게 해줄게요 언제나 저를 같은 마음으로 난 그대의 연예인 난 그대의 연예인 난 당신의 연예인 난 당신의 우리 가수 댄스 가수. 잘한다. 때로는 영혼의 같아 때로는 코미디언 같아 때로는 탤런트 같아 때로는 가수 같아 너의 기분에 따라가 그대의 자, 마지막 경고입니다. 지금을 더 힘낼 수 있게. 박수와 아웃. 같은 마음으로 난 그대의 연예인 자, 우리